আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহ, আজকে দেখাইরাম আমরার কবুতরগুলা কিভাবে আকাশর মাঝে উড়ের। গত কয়েকদিন আগে একটা ভিডিও দেখাইছি আপনারারে, যে কবুতরগুলা আমার উড়ের। আজকে আলহামদুলিল্লাহ, এখন আমার কবুতর প্রায় আগে 1 ঘন্টা উড়তো, এখন প্রায় 1.5-2 ঘন্টা, 3 ঘন্টা উড়ি যায় কোনো সময়। তো অনেক সময় ধরে উড়ে, অনেক আকাশর মাঝে উড়ে। এখানো মাঝে গিরিবাজ কবুতর বেশিরভাগ, হাই ফ্লাইংর গিরিবাজ যেগুলা, ওগুলা আছে। এরপরে আপনার চিলা আছে, কাগজি আছে, কালদম আছে, এগুলা আছে। তো গিরিবাজ বেশি। তো আলহামদুলিল্লাহ ভালা উড়ের কয়েকদিন ধরি। রইদও নাই, একবারে সন্ধ্যার আগ খান তারা উড়া শুরু করছে। নরমালি বেশি রইদ থাকে না, দিনও বেশি উড়ে না। তো আজকে বিকাল টাইমে উড়ছে, এর লাগি ভিডিও করিয়া দিয়ার। খুব সুন্দর, অনেক লং টাইম উড়ছে আজকে। কন্টিনিউ উড়ের, উড়ের আকাশর মাঝে দেখা যায়। তো এগুলা আস্তে আস্তে মানে ট্রেনিং দিলে লং টাইম, 4-5 ঘন্টা, 6 ঘন্টা উড়বো আকাশর মাঝে। তো ট্রেনিং দিবা অত গিয়া টাইম বাড়বো তারা। তো গরমর দিনে একটু কম উড়াইন, ঠান্ডার দিনে বেশি উড়াইন কবুতররে। এর গরমর দিনে তারা বিকাল টাইমে একটু উড়ানিত কিতা করছে। ঠান্ডার দিনে আইলে ইনশাল্লাহ ভালা কিতা অইবো। আলহামদুলিল্লাহ, আমরার ইখানো আগে আছিল প্রায় 22টা আছিল, এখন গত পরশু দিন আরো সাতটা অ্যাড অইছে বাচ্চা। তো বাচ্চা যেগুলা বড় অয়, ওগুলা আমরা আইনা অ্যাড করলাম ইখানর মাঝে। বড় রানিং কোনো কবুতর আমরা ছাড়িয়া আকাশো উড়াই না, অথবা কোনো কবুতর আমরা বাইরেও ছাড়ি না, এগুলা আবদ্ধ অবস্থায় পালি। আর যেগুলা বাচ্চা নতুন অয়, সবটিরে আমরা অবশ্য বড় করিয়ার বারে রাখিয়া রাখিয়া। তো কন্টিনিউ ইনশাল্লাহ আপনারারে দেখাইমু। জাজাকাল্লাহ, দেখা অইবো নেক্সট ভিডিওত। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।